있습니다. 긍정의 장장 넣기 112일차 긍정부여 강사 투제이입니다. 오늘은 어떤 얘기를 하고 싶어서 영상을 켜게 되었냐면요. 긍정적인 사고를 하는 것은 매우 힘든 일이다. 그러나 그만큼 값어치가 크고 대단한 일이다에 대해서 한번 얘기해 보도록 하겠습니다. 예전에 한번 얘기를 한 적 있습니다. 긍정적인 것을 하려면은 의식적으로 매일매일 조금씩이나마 꾸준하게 해야 된다라고 말씀드린 적이 있습니다. 우리가 운동을 하는 것을 예를 들어보겠습니다. 내 몸을 키우고 싶고 건강한 체력을 키우고 싶다는 것 자체만으로도 어떻든 활동력을 올리고 활기차게 삶을 사는 거잖아요. 그것을 하려면은 매일매일 의식적으로 해야 됩니다. 운동은 의식적으로 하지 않으면 운동을 하지 않게 됩니다. 사람 몸은 쉽게 나태해지기 쉽고 쉽게 게을러지기 쉬운 것이 사람의 부정적인 것과 친하다라고 표현을 할 수 있을 것 같습니다. 저 또한 부정적인 것과 친했던 사람입니다. 저는 부정적인 것과 친하면서 싫어하면서도 친하게 지냈었습니다. 왜냐하면은 부정적인 환경에 내가 살아왔었고 부정적인 데이터가 많았기 때문이죠. 그러다가 제가 이 긍정적인 사고를 하면서 선택을 하면서부터 매일매일 꾸준히 이 부정의 기본값을 낮추고 긍정의 기본값을 올리려고 의식적으로 매일매일 꾸준하게 즐기는 마음으로 했었습니다. 그러다 보니까 지금은 과거의 저와 현재의 저를 비교해보자면 과거에는 부정적인 데이터가 씌웠기 때문에 부정적인 부정적인 감정으로서 행동하는 사람이었습니다. 뭔가 안 되거나 뭔가 어려운 일이 있으면 짜증나 하면서 불평불만 불들이 형제 얘기했죠. 불평불만 불안의 형제들이 나타났었는데 반대로 지금은 긍정의 값어치 긍정의 값이 올라가다 보니까 오히려 이거 한번 해보자 해결할 수 있는 일이라는 자신감이 생기고 여유 있는 마음으로 차분하게 그 일을 결국 나아가게 되었고 그러다 보니까 감사, 감동, 감탄의 형제들이 제 삶에 나타나게 되고 그것이 자리 잡게 되었습니다. 그러다 보니까 내가 주어진 상황에 부정적인 반응은 조금은 있지만 긍정의 값이 높기 때문에 이것을 낮추게 되는 삶을 살고 있더라고요. 그래서 긍정적인 것은 정말 어떻게 보면은 힘든 일이지만 결단을 해야 되는 일이지만 내가 그 고난과 시련에서 단련을 받고 연단을 받고 나아가야 되는 일이지만 그만큼 대단한 일이구나 라는 생각을 가지게 되었습니다. 그러니 여러분들도 긍정적인 사고를 가지고 살아간다는 것만으로도 정말 대단한 일이다 라고 생각했으면 좋겠습니다. 누군가는 그렇게 얘기를 합니다. 긍정적으로 생각하는 거 말은 쉽지 하지만 어려워 쉽지 않아 현실은 쉽지 않아 라고 말씀을 하시는 분들이 있습니다. 맞습니다. 현실은 쉽지 않다 라고 볼 수 있습니다. 그러나 내가 그 현실을 즐기고 그 현실 또한 내 삶의 일부라는 것을 인정하고 그 현실을 이 쉽지 않은 현실을 내가 한번 쉽게 살아가보자 한번 그렇게 긍정적인 사고를 선택해보자 라는 마음으로 살아가신다면은 충분히 사고가 바뀔 수 있습니다. 내 안에 있는 신념이 바뀔 수 있습니다. 쉽지 않다라고 얘기하시는 분들은 어렵다라고 보시는 분들은 저는 그렇게 생각을 합니다. 아직은 부정의 데이터가 많기 때문이다. 그러나 긍정의 데이터가 점점 쌓이다 보면요. 내 현실은 내가 좋은 생각과 좋은 행동으로 만들 수 있구나. 정말 감사함이 넘치는 삶이구나. 감동이 넘치는 삶이구나. 감탄을 할 수 있는 삶이구나라는 것을 깨닫게 될 것입니다. 여러분, 세상은 여러분의 편입니다. 세상이 내 편인데 내가 두려워할 것이 있겠습니까? 우리 삶은 우리 세상이 지켜주고 내 세상에 좋은 것들을 심어 주신다면 그 세상에는 뿌리가 자라고 그 세상에 좋은 것들만 자라날 것입니다. 그러니 매일매일 선의 길로 나아가고 좋은 에너지를 얻기 위해 매일매일 주어진 행함에 최선을 다하시길 바라겠습니다. 그러나 여기서 중요한 것이 있습니다. 바로 즐기면서 여유 있는 마음으로 살아가는 것입니다. 왜 그렇죠? 왜 그렇다고 얘기했죠?
내가 너무 거기에 의미 부여를 하고 잘해야 돼, 열심히 해야 돼, 긍정적인 사고 해야 돼 하다 보면은 나도 모르게 강박관념을 가지게 되고 조급해지고 급해지고 쓰러질 수도 있는데 나 긍정적인 사고를 가진 사람이어서 쓰러지면 안 돼! 라는 그 압박감 속에 나도 모르게 회의감이 들어서 멀어질 수도 있습니다. 그러니 내가 쓰러질 수도 있습니다. 나 지금 좀 힘들어서 쓰러졌네? 괜찮아. 오케이, 괜찮아. I'm fine, 괜찮아. 그거 외치면서 다시 회복하시면은 금방 회복하실 수 있는 힘이 생길 것입니다. 그러니 여러분, 긍정적인 길을 가는 것은 어려운 일이나 그 길을 간다는 것 자체만으로도 대단한 일이다 라는 것을 알고 깨닫고 살아가시기 바라겠습니다. 우리 삶은 우리 편입니다. 우리의 세상은 여러분들의 편입니다. 그러니 그 세상을 믿고 살아가시기 바라며 긍정의 사고로 세상을 가득 채우시기 바라겠습니다. 저는 오늘 또 긍정적인 사고를 가지며 여러분들에게 좋은 영상을 알려드리는, 좋은 내용을 알려드리는 긍정부여 강사 투제이였습니다. 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 안녕.